오늘도 중요한게 자 이제 수리 퀴즈 대결을 해서 이긴 사람은 디저트를 먹을 수 있어요. 한번 붙여보자. 자 자기 구호는 앞에 있는 피규어를 들고 말해주면 됩니다. 자 각자 들어보세요. 그리키리. 그럼 이제 문제를 내주기 전에 첫 번째 디저트는 키위입니다. 첫 번째 문제 그럼 나갑니다. 네. 키위는 키윗의 모양과 비슷하다고 해서 키위라고 불리는데요. 그럼 다음 중 키위새로 맞는 것을 고르세요. 골드키! 아직 보기 안 좋습니다. 네. 1번 이새입니다. 네. 2번 이새입니다. 네. 3번 이야! 이새입니다. 새가 아닌데요? 자, 그러면 정답을 아는 사람은 이름을 외쳐주세요. 골드키! 골드키위가 조금 빨랐죠? 두 번째. 2번? 네. 이 새가 맞나요? 네. 정답입니다. 아! 뭐지? 알았어. 구. 야, 내가 이길 거거든? 쭈쭈 영재 TV. 이제 두 번째 디저트. 보여드리겠습니다. 자, 다음 중 존재하지 않는 키위는 1번 골드 키위, 2번 그린 키위, 3번 레드 키위, 4번 블루 키위. 정답을 아는 사람은 본인 이름을 말해주세요. 그린 키위! 그린 키위! 키위. 띵동! 오! 정답입니다. 굿. 자, 세 번째 문제 나가기 전에 세 번째 문제 나갑니다. 자기 이름 외우고 있죠? 네. 그린 키위, 골드 키위예요. 자, 키위는 어디서 자랄까요? 1번. 1번. 흙 속에서 자란다. 흙 속에서 자란다. 2번. 나무에서 자란다. 3번. 물에서 자란다. 4번. 키윗의 알에서 자란다. 정답을 아는 사람은 골드키위! 골드키위? 모래! 모래요? 네. 모래는 보기에도 없었습니다. 땡! 그린키위! 그린키위? 4번! 4번 키윗의 알에서 자란다고요? 네. 띠띠! 아닙니다. 골드키위! 골드키위? 1번 흙 속에서 자란다. 2번 2번 나무에서 자란다. 3번 3번 물에서 자란다. 4번 4번 키윗의 알에서 자란다. 자 정답은 뭘까요? 그린키위! 어? 둘 다 비슷한데 한 번 더 다시 해볼까요? 셋, 둘, 하나. 그린키위! 그린키위가 빨랐어요. 2번 2번 나무에서 자란다. 나무에서 자란다. 띵동! 정답입니다. 2대 자, 네 번째 디저트는 키위 팝시클. 자, 그러면은 문제 나갈게요. 키위의 원산지는 1번 중국, 2번 뉴질랜드, 3번 한국. 자, 정답을 아는 사람은? 골드키위? 3, 2번! 2번, 뉴질랜드 땡! 그린키위! 그린키위? 한국! 3번, 한국 땡! 어, 그린키위!
키위라는 이름은 뉴질랜드에서 붙여졌지만은 키위 싶다. 원산지는 중국입니다. 먹고 싶다. 이긴 사람만 먹을 수 있어요. 안 돼요. 하지 말라고. 다섯 번째. 자, 이번에는 연우랑 민건이가 들고 있는 지금 그 피규어에 대해서 질문할 거예요. 자, 제스프리 키위 캐릭터의 이름은 1번 키위 몬스터즈, 2번 키위 흥부 놀부, 3번 키위 레인저스, 4번 키위 브라더스. 정답을 아는 사람은? 그린 키위. 브라더스. 4번. 4번 키위 브라더스요? 네. 정답입니다. 먹고 싶은 게. 꼭. 먹고 싶어. 넌 먹어. 자, 몇 번째? 6번째. 6번째는 OX예요. OX. 그래서 둘 다 맞으면은 둘 다 각자 먹을 수 있어요. 네. 6번째 문제 나갑니다. 키위를 먹으면 변비에 좋다. 자기가 생각한 답을 그려보세요. 3, 2, 1. 오! 띵동! 오! 둘 다 정답입니다. 와우. 그래서 이번에 키위 푸딩은 둘 다 먹을 수 있어요. 웨스키즈 좋아하고 싶다. 웨스키즈가 어시워. 재밌어. 재밌고 재밌어, 그치? 와. 달콤하고 영해. I can't, can't, can't. 너와 나는 영원히 좋아할 거야. 쫑긋하고 슈터져. 자. 7번째 문제 나갑니다. 키위를 빨리 후숙시키고 싶을 때 어떤 과일을 같이 두면 좋을까요? 1번 바나나 2번 사과 3번 당근 4번 감자. 답은 두 개 있어요. 네. 정답을 아는 사람은? 그린 키위. 2번 사과. 사과 정답입니다. 하나 더 있죠. 민건이가 맞출 수 있겠어요? 응. 1번 바나나. 네. 3번 당근. 4번 감자. 네. 못 가. 어떤 과일을 같이 두면 좋을까요? 그래. 사과. 2번 사과는 형아가 맞췄지요. 네. 바나나. 1번 바나나 정답입니다. 블루베리 먹어볼게요. 그래. 굿. 쭈쭈쭈 영재 TV 키키 구독 끝. 친구들 재밌었다면 구독과 좋아요 알림 버튼 빰빰빰. 내일 또 보자. 안녕. 케브라더스도 안녕. 친구들 안녕. 친구들도 안녕.